কবিতাপ্রেমী গিরিগিথানি, কবিতার লগে মোর সম্পর্ক এহান জন্মগতহান। কবিতা ইকরিয়া মি নুঙেই পাউরি। এবং কবিতার মধ্যে শব্দর ভিতরে হমিয়া, ভাবর ভিতরে হমিয়া, সৃষ্টি আহান করানির পরে যে আনন্দ আহান পেয়ার, সেই আনন্দহানি আমার জীবন এহানর সার্থকতা। যদিও কবিতার পাঠক নেই, কবিতা পাঠ করানির সাদে পরিবেশ নেই, আবৃত্তি করানির মতো সাদে জাগা নেই, তথাপিও কবিতা তার গোপন সম্পর্ক আহানলো আমার হৃদি মন্দিরে স্থান লসে। যেহানর কা বুলিয়া আমি কবিতারে বাদ দিয়া চলে নারিয়ার। কবিতা আমার প্রাণ এবং কবিতাই আমার জীবনর সাথী আগো, ঘনিষ্ঠ সাথী আগো, যেগর লগে আমি টটরা পারিয়ার, যেগর লগে আমি অন্তরঙ্গ অনা পারিয়ার। তাই আজি মি মোর পুরানা কবিতার খাতা আহান পাবেলু এবং সেই কবিতার খাতা উহান পেয়া কবিতা উহানাত, কবিতা আহানর ভিতরে এবং কবিতা কতহানর ভিতরে অনেক রস আবৃত্তি করানির খৌরাং আহান অইয়া মি মোর পুরানা খাতাহানাত্ত 87-ত্ত 90-র ভিতরে এ কবিতা আহানি অইতই। আহান আবৃত্তি করিয়া হুনাউরি। কবিতা আহানর নাঙহান ঔরে টেঙারা উগর চুরাগত। ঔরে টেঙারা উগর চুরাগত মনে অরতা বহেসিলাং উহান গোপন কথালো। ধরণীর এরে নিরস লামরে পাহুরিয়া রসর খৌরাঙে লেংকরেসিলাং চূড়া উগ, যেগত মোর বুকগত থসিলে তোর মুরগ, তোর বুকগর মুরগত থসিলু মোর মিথংহান, জিরাসিলাং হারৌহান। অন্তরর য়ারি দেসিলাং, আহেসিলাং, তোর মোর য়ারিল এলা দেসিলা কুকিল কুকিলাই, সাতসিলা ফুল এতা, পবন রাজাই নাচেসিলতা নুংসি নারে। তোর মোর চারে বারাদে কঙালা মাতৌরে, কনাকনি দেসিলা কুসুমলতাই ফুলে ফুলে। ভ্রমরা এতা মাথকে লাঙইয়া, নলসিলা তা নলয়া, তোর কঙালা মেইথং উহানাত মোর মেইথংহান থইয়া। নিংসিং অইলে শিহরণ পালইলে, দেহুরি গারিগর চারাবারাদে, বিরহ বিলাপর রাতিরে, পহর করেসিলে কঙালা করে, কল করিয়া মরে, তোর ফুলগর সাদে কঙালা কুলুহানাত, যেবাকা জিরাসিলু, নুংসিপা থুনিংসা বেলিয়া, আশীর্বাদর সাদে মাথিয়া দিয়া, দূরেই করে দেসিলে নিঃসঙ্গতা। খালকরেসিলু, তি সারা এ ধরণীত আর নেয়সিল উম। দাবি করেসিলু বিধাতারাং, তোর সাদে জীবন আহানর কা, যেহানে মোরে দেনা পারতই হুনার জীবন আহান। মাতেসিলে কঙালা তোর নারগল, থাইতৌ বুলিয়া দূরেইত নায়া, আজি তিকিয়া প্রকৃতিরে পরথাউরি, ফুল তিতে কিয়া জংলেতা, অ কুকিলগ দেনে এলাহান হুনুয়া। হারপাউরি বসন্ত হাল লালয়া গেলগা। বৈশাখ আহিতই মোর জীবনে। মহাকাল বৈশাখ, অমাবৈশা, খালকরৌরি দিয়ানে হেল রহানি অকল্লা। অ অন্তরগ, পাহুরনে হুনার অরিং নাডাহি মোর জীবনে সীতাহরণ, এহান কলিযুগহান, সত্য যুগর হপন নাদেহি মোর লেংকরা সীতার। চানে উড়ে চূড়া উগত এবাকাউ তি বয়া আসত উহান, যেপেই তর প্রিয়তমার কঙালা মাতৌ হায় উতাই আহ্বান করের নিরাকার আলিঙ্গনে, জীবন্তে উতারেনে যেগই অপরূপ জীবন আহান, যেহান আরতাও কুনগর অধিকার নেই, যেহানাত আরতা কোনোগর অধিকার নেই। যেপেই এ ধরনর নীতি নেই, আশা নেই, আকাঙ্ক্ষা নেই, বিচার নেই, থাইতই হুদ্দা অতীতর অফুরন্ত খৌরাং। যৌবনর কামনা বাসনার অতীত, ঔরে চূড়া উগত তুলিয়া ধরতই এরে ফিরাল এহান, যেহানাত থাইতই তর মর য়ারিল লেংকরা হুনার মেয়েক আগ, মেয়েক দুগো অমর, যেগই লেংকরে পারতই হুনার মালেম আহান। আশা নিরাশার তর মর।